রে বাপ, কি জাত নবাবর ফুড়ি। মাই গো মাই, লাগে যেমন সুন্নত সদৃশ ফুড়ি। গর্বে মাটিত পাও পড়ের না। ডাকর কথা। বাপে বেচইন কইয়া ফুটি, আর ফুতরা তো ছিরিয়া আংটি। ঝি অকলে ছিরিয়া আংটি দিছে। কই গো, ও নবাবর ফুড়ি, বড় বউ, মাইজম বউ, হুরু বউ, কই হামাইছো? মাই, মাই, আমার ফুড়িগু যে কই গেছে, আল্লায়উ জানইন। কেউ কইন না। ই ফুড়িয়ে খাইয়া গেল, না না খাইয়া চক্কর দের, আল্লাহ মালুম। কিতা অইল বেটিন? হুনো না নি? ও আতর আলী, আতর আলী, ও মনু মিয়া, মনু মিয়া। আর আমার হিলেরকা সুনা মিয়া তো আছইন ডিং ডিং করিয়া চক্কর দিরা। কুনানো কিতা কররা আল্লায় জানইন। না, ডাকলে খবিছর বাইচ্চাইন্তে জুয়াব দিত না। ওয়া দম দেইন না। কানে হুনইন না। বাপরে। ও মা, ই চিল্লাচিল্লি কররা কেনে? ওই, আমি এমনে এমনে চিল্লাই। বাপরে বাপ। ফুয়াগি বেটিন্তে সাল্লা দিয়া মাথাত তুলছে। বউয়াইন্তরে ডাকলে বউয়াইন্তেও জুয়াব দেইন না। ডাকলেও কিতা আওয়া লাগবো নি? মাইনষর তো কাম কাজ থাকে না নি? বাপরে বাপ, নবাবর ফুয়ায় কি মাত মাতরা? আচ্ছা, আচ্ছা, আচ্ছা। অখন কিতার লাগি চিল্লাচিল্লি করো, অখানতা কও, আর কিতার লাগি ডাকো? ডাকমু না নি, নবাবর ফুয়া। হুনো, আমার ফুড়ি যে বার অইয়া গেছে, ইগুয়ে খাইয়া গেছে নি, অখানতা জানবার লাগি ডাকছি। ও আল্লাহ মাবুদ, বার অইয়া যখন গেছে, খাইয়াও গেছে। আচ্ছা, আমারে একটা কথা কও চাই আম্মা, আয়নার 2 দিন বাদে বিয়া, তাই কেনে হুট করি বার অইয়া যাইতো গি? এই, এই হেমানোর বড় হেমান, আমার ফুড়ির ভাল লাগছে না, এরলাগি বার অইয়া গেছে, তোরে কওয়া লাগবো নি? অখানতা কইয়া কইয়া যে আম্মা, আয়নারে যে লকম দিরায়, মাথার উপরে যে তুলরায়, এমন আছাড় দিব টের পাইবায় না একদিন। আচ্ছা, আমার বুঝ আমি বুঝমু। ডাকরেও কথা, মান মান জি, গাইয়ান মান ঘি। হুন, বার অইয়া যাইলে আমার ফানগুয়া আনিস। তানে কৈফত দিয়া যাইতো, তান বউয়াইন্তরে কইতো, এক একজন লাট বনি গেছইন। বারো, হরো আমার চউখর সামনে থাকি। আচ্ছা, ফানগুয়া আমি আনমুনে আম্মা, কিন্তু আয়নারে বুঝছো নি, আয়নারে ইলা লকম দিও না, মাইনষে খারাপ কইবো। 2 দিন বাদে তাইর বিয়া, অইন্য বাড়িত যাইতো, মাইনষে নানান মাত মাতে। আমারে উপদেশ দিরা, বাপরে, বউয়াইন্তে ফুতি পড়ে আর তাইন তাইন গলাত কবচ বান্ধিলে, হকলে এক নাচ নাচইন। আমার ফুড়িয়ে তান তানরে শরম দিলাইবো। বইতলর বইতল অকল। আমারে জ্বালাইয়া খাইরা। নবাবর বাইচ্চা। মাই গো মাই, হলা যুদি অইতা, বান্দির ফুড়িন, বাপরে বাপ, ডাকে বুঝা যায়, সুন্দর সদরির নাতি। ও নবাবর ফুড়িন, আল্লার ওয়াস্তে দয়া করি বাড়ি আও। বুঝরাম, বুঝরাম। এই বউয়াইন্তে আমার ফুয়াইন্তরে নষ্ট করে। ইগি তিনগু এক জাতর মাথা ঘুরাই, বুঝছো? আমার ফুয়াইন্তরে নষ্ট করে। কবচ গলাত বান্ধি দিছে, কবচ। ওই, ওই, এরে, যার ঘরো জল্লাদ তিন বউ, তুমি কেমনে ইনো আরামে বউ? কইছত রে ভাই হাছা কথা, আর পারছি না আমি। এরে, তে এখন আমার কথা লও, তুমারে বুদ্ধি এখান দিতাম আমি। ওই রে ভাই, তুই ঠিক কথাউ কইছত। অখন আমারে বুদ্ধি দে, কিলা ই তিন খাল লাগিনির গেছ থাকি নিস্তার পাই। আমি কি আর সাধে তুমার বাড়িত আই? ভাই গো, হুনো আমি তুমারে কিতা কই, আমার কথাখান মনোযোগ দি হুনো, তুমার লাভ অইবো, বুঝছো নি? আমি ক রে ভাই, ক। আমি বড় পেরেশানিত আছি। তিনো বেটিয়ে জানো, আমার তিনো ফুয়ারে বদলাই দিছে। তারার কথায় ফুয়ায় উঠে বয়। অলা খবিস তিনোগু। মালে বুতলর বাইচ্চা। ইতা খবিসর বাইচ্চা। ইতা মাইনষর কুনু জাত নায়, বুঝছস নি? ফুয়াইন আমার পর অই গেছে। আমার ফুড়ি লইয়া আমি বড় পেরেশান। আমারে বুঝাইয়া ক রে বাবাই। অউ যে একটা কথায় আছে নানি, অউ যে মানষে কইতা যে আগর আমলো কইতা, এমন জাগাত বইস, কেউ না কয় উঠ, একটা কথা আছে নানি গো। ওই, ওই। অখন কইবার কাম নাই কথা, আমি তুমারে বালা একটা বুদ্ধি দেই। তুমি ইনো খাইতে পারতায় নায়, তুমারে টেকরাইয়া ইতা মগজ বার করিলিবো তারা। তুমার ফুয়ার বউ নি, এরা খাল লাগিনি, খাল লাগিনি, অলা সুবল দিবো, সুবল দিবো। এই বেটা, সুবল দিলে অইবো নি? ইখান আমার জামাইর ভিটা, আমার দুই আনা অংশ আছে নানি? আমি মরিয়া হারলে না তাইন তাইন পাইতা। আমি ইখানে তান দলে লেখে দিতাম। আমি যাইতাম না। সুবলে উবলে আমারে উলাইতাম। তুমি মন করো নি এখনো বাঁচিয়া আছো? তুমি মন করো জিতা অবস্থায় তুমি মরি গেছো, তুমারে তারা মারিলিছে। তুমি মন করো নি তুমি মরা বাদে মরবায়? ই খবর অইতো নায় গো বুয়াই, ইখান আশাও করিও না। আমি তুমারে এখান বুদ্ধি দেই। কিতা অইলো? অত দেরি কেনে তে? ই কিতা? ডিম বিরান, তরকারি নাই নি? ও হুনো চাই, চালান থাকলে কি আর তুমারে আমি ডিম বিরান করি দেই? ও কিতা কও? আমি নু দেখলাম তরকারি রইছে। তুমি যে দেখছো, ঠিকউ চালন আছে, কিন্তু ই চালন ছোট বউয়ে তুলিয়া থইছে ছোট আফার লাগিয়া। তুমি ডিম বিরান দি খাইলাও। ও আচ্ছা, তে ই কথা আগে কইলায় না কেনে? হ্যাঁ, আমার বইনে খাইলাউক চালন দি, আমি ডিম দিউ খাইলাই। আমার বইনে খাইতো, আমি ডিম দি খাইলেও পেট ভরে। ইয়া, ও বেটা সুনাম মিয়া, অত কম টেকায় তো বিয়া অইতো না রে বাবা। ও কিতা কও চাচা? তুমার কথায় বুঝা যায় তুমার গেছে কুনু জিনিস আমি কিনছি, দাম দর কররায়। তুমি কষ্ট করছো, অউ তুমারে সম্মানী দিলাম আমি। হকলে বুঝে না রে বা রায়বারর কষ্ট। খালি বুঝিও না নিজর কষ্ট, নাইলে করবায় হকলর জীবন নষ্ট। হুন রে বা সুনাম মিয়া, আমি কেউর জীবন নষ্ট করছি না। যতখানো বিয়ার মাত মাতিয়া দিছি, যতখানো মিলন ঘটাইয়া দিছি, হকলেউ সুখে শান্তিতে আছে। আচ্ছা, অখন সবটা ঠিকঠাক আছে নি? আছে, আছে, সবটা ঠিকঠাক আছে। অখন রে বা চাচা, আমার আরোখান কথা হুনো। আমরা চাইছলাম, আমরার একমাত্র বইন, চাইছলাম বড় করি আয়োজন করি দিতাম, ফাংশন করি দিতাম। অখন আমরার মাইয়ে মানইন না। ও কিতা কস বেটা? মানইন না? কেনে মানইন না? কইন নাকি, অত টেকা পয়সা নষ্ট করি কিতা লাভ? ইখান তো বেটা বালা কথা। তোর মায়ে তো সুন্দর কথা কইছইন। দামান্দরে এরাও চার, খালি কইন্যা গুতা নিতো গি, তারও কুন্তা চার না। আলহামদুলিল্লাহ, আমিও চাই রে বা, আমার বইন গুতা চায় শান্তিতে থাকতো রে বা। সুখে শান্তিতে তো থাকবো, দামান্দর এক কথা, খালি কইন্যা লাগবো। আমার সাফ সাফ কথা, মালসামানা ছাড়া বিয়া অইতো না। এরে হুনো, ওয়ার যখন ফুড়ি পছন্দ লাগি গেছে, তে মালসামানা দি কিতা করতায়? রাজি অই যাও। ও, তুমার কথা তুমি যেলা কইরায় অলা অইযিবো না কিতা? অসুবিধাটা কিতা? অসুবিধা নাই, আবার বউততা আছে। মালসামানা ছাড়া ফুয়ারে বিয়া করাই, মাইনষে কিতা কইবো? মাইনষে আবার কিতা কইতো? আমার ফুয়া বিয়া করাইতাম, মাইনষর আবার অসুবিধা কিতা? ও কি জাত মাত মাতলায় তুমি? আমার একমাত্র ফুয়া বিয়া করাইমু আর খালি আতে বউ ঘরো লইয়া আইমু, মাইনষে দেখতো নায়, মাইনষে কিতা কইবো? আল্লাহ রে বা, খালি মাইনষে কিতা কইতো? আমার ফুয়ারে খালি আতে করাইমু না ভরা আতে বিয়া করাইমু, ইগু মাইনষর অসুবিধাটা কুনানো? তে অসুবিধা আছে না নি? সমাজো বাস করাম না নি? মানুষর মুখ বন্ধ করমু কিতা দিয়া? লাগলে মাইনষর মুখো সুপার গ্লু ঢালি দিমু। মাইনষর আবার অসুবিধা কিতা? আমার ফুয়া বিয়া করাইতাম। তে কিতা? ঢুল ঢুল কিবা যাই যে ফুয়া বিয়া করাইয়া লইয়া আইমু, মাইনষে কিতা চোখ বন্ধ করি বই থাকবো নি? দরকার লাগে বন্ধ করিলাও। ওই, ওই, করিলাইবা, ইটা তুমার কথা। তোর অত লোভ কেনে? ও বেটা হরমুজ, অনো উবা চাই। কিতা গো মাই? তুই কিতা কুনু ফকিরর বাড়ি বিয়া কররে নি? তোর বাপে দি কয় তারা কুন্তা দিতো নায়। ও আম্মা, তারা দিতো আর না দিতো কিতা? আল্লায় কিতা আমরারে কম দিছইন নি? তারা দিলে দেউক, নাইলে নাই। হুনছত নি? জ্ঞানী বাপর জ্ঞানী পুতর কথা। অইছে, অত বুঝদারি না। আমি কইছি মাল দিতো, দিতো অইবো। ও আম্মা, বিয়া করি কইন্যা বাড়িত আনতাম, মালপত্র তো অত লোভ করো কেনে গো মাই? ঠিক আছে। ও দেখছত নি, ফুয়া ঠিক কথা কইছে। এ বেটা, রায়বারর লগে মাত কথা ঠিক আছে নি? জি আব্বা, সব ঠিকঠাক আছে। আমার মাত কথা অই গেছে ইটা। আচ্ছা রে। দেখছত নি, ফুয়া আমার ঠিক আছে। দেখমু নে, মাল ছাড়া বিয়া অইলে আমিও দেখিয়া দিমু। আচ্ছা যা, মাল ছাড়া আমার ফুয়ারে এমনেউ বিয়া করাইয়া ঠিকউ আনমু। ফুয়াগু তো অইছে একবারে অবিকল আমার লাখান। লোভ বলতে কুন্তা নাই, ঠিক আছে? বাপ আনমান ফুয়া। আমরা খাইছি না গো মাই। ছোট বউয়ে আর মাইজম বউয়ে ঠিকউ রাখছইন ছোট আফার লাগি। কছাই রে বাবা, আমার ফুড়িয়ে ভাত খাইতো, তাইর লাগি তরকারি রাখতো না নি? তিনো বেটিয়ে খাইতো আছইন নি? তারা যে কথা কর, ইখান হাছা অইবো। কারণ আমিও ডিম দি খাইছি গো। আর তাই কইছে, আয়নার লাগি চালন তুলিয়া থইছে। বুঝরাম ভাইসাব, বুঝরাম, আমি সবতাউ বুঝরাম। আমি খাইতাম না দেখিয়া তারা তিনোজনে তরকারি খাইলিছইন, আর এখন কইরা বিলাইয়ে খাইলছে, নায় নি? এই, মুখ বন্ধ কর। কিতা মাতরে, হুশে মাতরে নি? ও আম্মা, দেখরায় নি, তুমার সামনে ভাইসাবে আমারে কিলা কুদাইরা। এই, এই খান্নাসর বাইচ্চা, অত সাহস তোরে কে দিছে? তুই আমার সামনে আমার ফুড়িরে বকরে। কই পাইছস? কই পাইছস অত পাওয়ার? বুঝছি, তিনোগু বউর মাংসা খানা অই গেছে, না নি? এর লাগি কুদাইরা। অত ভাত দুধ দি খাইছো। জুতা দি মারিয়া গিয়া আমি ভাত খাওয়া ছাড়া দিব। আমার সামনে ইনো আর থাকা যাইতো না। আমি বারই দিলাম কি? ই বেটির আর থাকাও দিত। যা, যা, হর, হর। বাপ রে, আমার কি চুপ দেখাই না। আল্লাহ রে আল্লাহ। মাই গো মাই, তিনো খান্নাসে তাবিজ পরা দিলাইছে বন্ধুরার গলার মাঝে, বুঝছো নি? আর ও ফিরা গিয়ে পাতা লড়ে, না নি? ই, দেখো তারা তিনোজনর মুখদি চাইয়া, যেমন লাগের কিচ্ছু চিনইন না, ভাজা মাছটা উল্টাইয়া খাইতে চিনইন না। ওই, ওই, চিনবা কিলা? আমি তান তানরে চিনাইয়া ছাড়মু। বাপ রে বাপ, অত বার দুধ দি খাইছইন। মনো কররা আমার ফুয়াইন্তরে তাইন তাইন আত করিলিবা। এই খবিছর ফুড়িন, দরকার অয় আমি কোর্টো যাইমু, মামলা করমু, তুমরারে আমি জেলর ভাত খাওয়াইমু। মনো করছো কিতা? মনো করছো কিতা? অত সুজা নি? আমার ফুড়িরে খাইতে আমার লগে তাফালিং করবায়, আমারে জব্দ করবায়, অত সুজা নায়। আচ্ছা আম্মা, এখান জিনিস আমরা বুঝলাম না। কথার কথায় আপনে আমরারে গাইলাইন, দুষ করলেও গাইলাইন, না করলেও গাইলাইন। কেনে আম্মা ইতা করইন আপনে আমরার লগে? ওই, ওই, আমিও তো অখান কই। দেখ, কিতা কইরায়? আমি তুমরারে এমনে গাইলাই? ও খান্নাসর ফুড়ি, অখনো যে তুমরারে আমি খুন করছি না, অখানউ তুমরার সাত কপালর ভাগ্য, বুঝছস নি? ছেদাইয়া টুকরাইয়া মাটির তলে হারাই দিতাম নে। খবিছর বাইচ্চাইন, 10 বার ডাকলে একবারও কুনুগে জবাব দেয় না। অতা শিক্ষা দিছে নি মায়, অতা শিক্ষা দিছে নি মায়, চাচিয়ে, দাদিয়ে? হাইর ঘরো পাঠাইছইন, ওই যে শিক্ষিত বানাইয়া পাঠাইছইন না। হরির মন জুগাইয়া কিলা চলতে অয়, খালি শুনে হাইরে তেল মারতা, হাইরে। দেখরায় নি আম্মা, কিলা তিনোজনে তুমার মুখে চোখ রাঙ্গাইয়া চাইরা, যেমন লাগের খাইলিতা। চাউক্কা, চাউক্কা, কয়দিন আর চাইবায়? 2 দিন বাদে তো আমার ফুড়ির বিয়া দিন। এরে হুনো গো মাই মইয়াই, তুমার তানো তিনোজনর চউখরে আমি আউকড়া দি টানিয়া আনিয়া মাটির তলো গাতিয়া থইমু। এর বাদে বুঝবায় কত ধানে কত চাউল। আমার নাম সালেহা বিবি অইলে আমি অউ কাম করমু। কিতা বে? তুমরা ইনো উবাই রইছো কেনে? তুমরার কিতা ঘরো কুনু কাম কাজ নাই নি? যা কাম কাজ করো। আমি দেখি, বিলাই অগুরে ধরিয়া বালা মতে ছেদাইয়া টুকরা টুকরা করতাম পারি নি। ও আম্মা, দেখলায় নি? ইতা যে কারে কইয়া গেল, ইতা তো আমরারে কইয়া গেল। হুনো গো মাই, আমরারে নায়, আমরারে নায়। তারারে জরার মায় ধরছে। আমার তিনোর ফুয়ায় জরার মায় কান্দার আসার। এরলাগি কইছে। চিনে না আমারে। তারারে আমি কাটিয়া উন্দুরর গাতো হারাই দিমু। উন্দুরে তুকাইয়া বার করতে পারতো নায়। বুঝবো কত ধানে কত চাউল। কাটিয়া টুকরা টুকরা করমু। কত কাম, হ্যাঁ? কত বাড়ি যাইতাম, যে রইদ উঠছে, গরমো যে আর তাই কিনা। বেমার আজার মানুষ মরে নি, বেমার আজারে মরে না, হায়াত ফুরাই যায়, মানুষ মরি যায়। হায়াত থাকলে মানুষ বউত দিন বাঁচে, আমিও বাঁচমু আশা করছি, অত সকাল মরি যিতাম। হেরে চা, হেরে চা, এরে কমরুদ্দিন, কিতা চাও? কিতা অইছে? কিতা? কিতা অইছে? আমার চেহারা বায় দেখলে কিতা তুমার মায়া লাগে না নি? হিবায় দৌড়ো কিতার লাগি? ইখান যদি বুঝিলাইছো, তে আর জিকাইরায় কেনে? এরে মিস্টার রায়বার, ছাত্তি দি দিমু এমন গুতা, তোর সব তো অইযিবো এসে বুতা। এ, কত জনে মাররা গুতা, এখনো পারছইন না কমরুদ্দিনরে বানাইতা বুতা। আচ্ছা রে বা, ইতা বাদ দিলা। এরে, আমার বায় একটু চা রে বা। দেখছাইন মায়া লাগে নি আমারে? আমারে মায়া লাগে নি? চেহারা ছবিত ঝলকার নি আমার? আমার লাগি এগু কইন্যা দেখোস না কেনে? তুই কার কথা কইলে? ও কানা রে, তোর দুতলা খান কুল, কুলিয়া আমারে দেখ, আমার কথা কইরাম, আমার চেহারা দেখতে, ইখানে তুই কম দেখ রে বেটা। হ্যাঁ? আগে তো দেখছিলাম, বালাউ দেখছিলাম, অখন তো খুলিয়া দেখি ফুটা আধা তুই। ইস রে, আমি সারা গাঁওরে তালে নাচাই, তোরে তালে নাচাইতাম পারি না। এই, তুই রাইত স্বপ্নে কুনতা দেখোস উকোস নি? মনো কর বালা বুরা, ও পরি টরি, ওতা কুনতা চউখে উখে দেখোস নি? আমারে তোর চকুত লাগে না, আমারে দেখ, আমারে দেখ। না, স্বপন দেখি, স্বপন ডেইলি রাইতেও দেখি। তবে মাঝে মাঝে তোর লাখান এগু ফেরত আইয়া আমারে খালি সাতায়, বুঝছস নি? রাইতে আইয়া খালি সাতায়। টেনশনো আছি। ও, অখন বুঝরাম, অখন বুঝরাম আমি, বুঝছত নি? ও ফেরত অগুরে দেখিয়া, বুঝছত নি? আমার চেহারা তোর মায়া লাগের না। ও স্বপন অখান বন্ধ কর, আর আমার বায় চা, আমার বায় চা, আমার চেহারা বায় তোর মায়া লাগবো। এ রে, এগু কইন্যা আমার লাগি দেখোস না কেনে? কইছস যখন, দেখমু নে আমি। বালা করি দেখমু। বুঝছস, যেগুর মুখেদি চাইলে মায়া লাগে না, অউলান এগু তোর লাখান ফেরত তুকাই বার করমু নে আমি। আচ্ছা, গাউরে নাচার, স্যার অখন আমারেও নাচাইলতো। খবিছর খবিছ কোনা। কিতা কিচ্ছু কইলো নি আমারে? যা রে, যা, খালি তোরে নাচাইতাম পারলাম না। বুঝছস নি, সারা গাউরে নাচাইরাম, তবে তোরে নাচাইমু। এক সময় আমি তোরে নাচাইমু, অউ সময় টের পাইবে। যা কইতে রে, হিসাব তো মিলের না। হিসাব কেমনে যে মিলবো, বুঝলাম না। থাকি আইতাম, দোকান থাকি আইরাম। বাড়িত যাইরাম খানিত, সুনামিয়ারে দোকানো থইয়া আইছি। ও আচ্ছা, দোকানো আছলে? অয়। সুনামিয়ারে থইয়া আইছো? অয়। আচ্ছা, হুনছাইন? কিতা? তোর লগে তো থুড়া মাত আছে। কিওর মাত? ফ্যামিলি সংক্রান্ত মাত। তুমরার ফ্যামিলি সংক্রান্ত কিছু মাত আছে বেটা। ফ্যামিলি সংক্রান্ত মাত? ও চাচা, আমরার ফ্যামিলির বিষয় আমরা সমাধান করমু। ইনো তুমি মাতার লাগি কে কইছে? কে গিয়া কইতো? আমারে আমি কই, আমারে আমিউ জিকাই, বুঝছো না নি? আরে, তুমরা তিনো ভাইয়ে, তিনো ভাইর বউয়ে, বুঝছো নি? তুমরার মারে যে চাপো রাখছো, বর্তমানে বেটিয়ে ই চাপ সামাল দিতো পারের না। মানে, আগর আমলর বেটি তো এর লাগি একটু শক্ত রইছে, আর না শক্তও থাকলো না। তুমরা যে চাপ দেওয়া আরম্ভ করছো। চাপো নায়, চাপো নায়, আরামো রাখছি। আচ্ছা, আমরার মারে আমরা আরামো রাখি না চাপো রাখি, ইটা তো আমরার বিষয়। না তো, না তো, ইটা তো তুমরার ভিতরে সীমাবদ্ধ নায়, ইটা গাঁও পর্যন্ত পৌঁছি গেছে, আমার গেছে আইছে। এর মানে তো সীমাবদ্ধ থাকার কথা নায়। আমি তুমরার ইটা দেখিয়া দিতাম, আমিও তো তুমরার সব কিছু দেখি, আশেপাশে সব সময় তুমাতানর কান্দাত থাকি। থাকো না, থাকো না, তুমি উপরে পড়িয়া থাকো। তুমার অভ্যাস আমার বালা করি জানা আছে, তুমি তো মাইনষরে তালে নাচাও। এরে, আমার স্পষ্ট একটা কথা হুনো, আমরার বাড়ির ধারে কাছে যাইবায় না কইলাম। ও কিতা কস? ও কসটা কিতা তুই আতর আলী? তুই তো আমার মিজাজটা বিগড়াইলিবে। তোর মার সুখ, তোর মার দুখ, তোর মার কষ্ট, সবটা তো আমারে শেয়ার করইন, আমারে সব কিছু কইন। তুমিতাইন তো ফুয়াইন, তালে নাচরায়, কুনতা বুঝরায় না তুমিতাইন। বুঝবায় কিলা, বেটিন্তে নাচার তুমাতানরে। হুনো, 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 হুনো। বেটিন্তে নাচাউক আর বেটাইন্তে নাচাউক, তুমার নাক গলানির দরকার পড়ে না। এই, হুন, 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 হুন। হুনলো না, হুনলো না রে না, হুমার ফুয়ায়, হুনলো না। ওই, ওই, তুই নাচবে কিল্লা? তারারে তো নাচাইলওয়ার বেটিন্তে। তুমরারে বেটিন্তে নাচাইলওয়ার। মার দুখ বুঝরায় না রে, মার দুখ বুঝরায় না। 10 মাস 10 দিন ও মায় কিলা দুনিয়াত আনছে, ও মায় বুঝে, মায় বুঝে, তুই বুঝতে নায়। দেখবে, দেখবে, আমিও যুদিন বুরু মিয়া বাঁশ হারাইতাম না পারি, তে আমার নামও বুরু মিয়া নায়। বুঝছত নি? এগুতায় কথা হুনের না, না হুমার ফুয়ায়। এরে, আমি বুঝরাম, মাইর অত্যাচারে তুমরা খুব কষ্ট পাইরায়। আয়নার বিয়ার আগ পর্যন্ত কষ্ট সহ্য করি। আয়নার বিয়া অইগেলে এর বাদে মাইর এক ব্যবস্থা আমি কররাম। ও, এটা কথা কইলা নি আপনে, হে? আমার মা বাপে কিতা অতা বিয়াদবি হিকাইয়া আইছইন নি? আমার মা বাপে ইতা বিয়াদবি হিকাইয়া আইছইন না। মুরব্বিরে মুরব্বির লাখান সম্মান করতাম, সবর লগে সুন্দর করি চলতাম। আমার মা বাপে ইখান বালা মতো হিকাইয়া আইছইন। আপনে কিলা মনো করইন যে আপনার মার লগে আমি বিয়াদবি করমু? আমি সংসারটারে নিজর লাখান সাজাইয়া তুলতাম, ইখান আমার মা বাপে বালা মতো হিকাইয়া আইছইন। ই ভরসা তুমার উপরে আমার আছে, এর লাগি তো আমি নিশ্চিন্ত। তুমি অখানতাও দোয়া করিও, আমি যেন আমার হড়ির সেবা যত্ন ঠিক মতো করতাম পারি। দোয়া তো অবশ্যই করমু, তুমার লাখান বউ যেন ঘরে ঘরে। আলহামদুলিল্লাহ, অউ দোয়াখান যেন সব সময় আপনার কামো লাগাইতাম পারি আমি। এরে, আমি বউত সহ্য করছি, আর সহ্য করতে পারতাম নায়। আমি আমার বাপর বাড়ি যাইতাম। ও কিতা কও তুমি? তাইন আমার মা, তাইন আমারে জন্ম দিছইন। আমি তো তানরে ফালাইতে পারতাম না। তুমি ফালাইতে না পারলে তুমার মা বইন লইয়া তুমি থাকো, আমি পারতাম নায়। এরে, তুমি আমার কথাখান বুঝো। আয়নার বিয়াখান শেষ অই যাউক, বাদে সবটা ঠিক অইবো নে। আমার আমরা অইবো, যার সাতে অইছে না, তার 70ও অইতো নায়। এরে, থুড়া বুঝো, থুড়া বুঝো। কিতা বুঝতাম? আমি নাইওর যাইতে চাইলে তাইন নাইওর যাইতে দেইন না। খালি আমার লগে চিল্লাইন নি, মেজো ভাবি, বড় ভাবি সবর লগে চিল্লাইন। তারা সহ্য করলেও আমি সহ্য করতাম না, আমি যাইমুগি আমার বাপর বাড়ি। আচ্ছা, তুমি বুঝার চেষ্টা করো না কেনে? তুমি অত উত্তেজিত অইলা কেনে, কিতার লাগি? ইনো বুঝাবুঝির কিচ্ছু নাই। আমারে যুদি নাইওর যাইতে দেইন না, আমি জুরে যাইমু। আমি যেবলা কইছি যাইমু, আমি যাইয়াউ ছাড়মু। যাইমু যেন কইছি যাইমু। কই যাও তে, ও তে, ইয়া আল্লাহ, ও তে। ও আম্মা, তুমি যে আমারে বিয়া দিলাইতায়, পরে তুমি একলা থাকবায় কিলা কও চাইন? দুরো বেটি, ইতা এক মাত মাতছ। দুনিয়ায় জুড়ি চল, ফুড়িন বড় অইলে জামাইর বাড়ি বিয়া দিয়া যায়। জামাইর বাড়ি গিয়া হউর হড়ি লইয়া জামাই লইয়া থাকে। আমরাও থাকিয়া আইছি। হুন গো মাই, তোর তো যে মিজাজ মরি, আমি তো চিন্তা কররাম, কুন বালারে তুই দামান্দরে ঘুমো থইয়া আইছস। খবরদার, ই কাম করবে না, তা অইলে খুব বদনাম অইবো। ভাইয়াইন্তে মুখ দেখাইয়া আটতা পারতা নায়, আর ভাই বুয়াইন্তে আতো তালি দিবা, বুঝছো নি? ই কাম করিও না। আচ্ছা দেও, আমার চুলগেছাইন বান্ধিলাও। ও আম্মা, আমি যুদি বিয়া অইয়া জামাইর বাড়ি যাইগি, তে তো তিনোজন ভাবিয়ে তুমারে পাইবা। এই বেটি, তুই যে দেরি মাত মাতস, যে আমারে তারা পাইয়া বইবো, অত সুজা নি। আমি সালেহা বিবি ইজ্জত নাই। এক গাটো আগাইমু, আরক গাটো হুকাইমু, আরক গাটো হুকাইমু। তউ বুঝবা, কত ধানে কত চাউল, অত সুজা নায়। আর আমার ফুয়াইন্তরে সাল্লা দিয়া আতর মুঠি ছাড়াই দিমু। মুঠ খুলিয়া বার করিয়া আনমু। দেখমু, তাইন তাইন আমার কথা মতো চলইন না কিলা, আর আমার ফুয়াইন চলইন না কিলা। ও আম্মা, তুমি ই তিনো ভাইসাব অকলতর উপরে ভরসা করিও না। তারা তো তারার বউর সাল্লাত পড়ি গেছে। মাই গো, বুঝে, ইতা কুনু সাল্লায় কামাইতো না। আমি তান তানর সাল্লার আড়ত কিলা ভাঙবো, ইখান বালা করি জানি। আমি অইলাম সালেহা বিবি। এমন তালা মারমু যে কুনু তালার চাবিয়ে আর তালা খুলতো না। দেখবায় নে, তিনোজন কিলা মুখ বন্ধ করিয়া চলইন, আর ফুয়াইনও তালায় উঠবা আর বইবা, বউর কথায় কামাইতো না। আচ্ছা গো মাই, তুমি যেলা কইরায় ইলা অইলেউ বালা। আচ্ছা, যা, বিছনা ঠিক কর, ঠিক, বালিশ উলিশ ঠিক করবে না। কইরাম কিতা, সবটা তো ঠিকঠাক, কাইলকুনু আমরা যাইতাম, গিয়া লইয়া আইতাম গিয়া। জি চাচা, সবটা তো ঠিকঠাক আছে। আমার তো কজন বন্ধু বান্ধব আছে, তারারে নেওয়া যায়নি? দূর বেটা, হিনো যাইতে বউ লইয়া আইতে, তোর বউর দরকার, বউ লইয়া আইতে। আর তোর যদি বন্ধু বান্ধব খাওয়াইতে অয়, বাড়িত আইনা দাওয়াত দিয়া খাওয়াই, বুঝছস? জি, জি। কইছলাম কিনা আপনারে, অউ যে ফুয়ায় কর দুই চাইরজন না নিলে অইবো কিলা নে, তো দাওয়াত দিছে তার বন্ধু বান্ধব, ওটা লইয়া যাওয়া লাগবো এরা। অইছে, অত বুঝদারি না, রাইবার বেটা কিতা কইন অখান হুনো, পারলে মালপত্রর বিষয়ে অখান মাতো। ও আম্মা, তুমি ঘুরি ঘুরি খালি মালপত্র খালি নিয়া মাত মাতো। মাতবো না নি তোর মায়? মালপত্র মাথার মাঝে খালি গুন গুন করে, ওর লাগি মাল মাল জপে। ধরো গালুকা। খুব মজা অইছে, খুব মজা অইছে চা, সুন্দরও অইছে। রাইবার বেটা, চা যেলা মজা অইছে, আমার মালখানা যেন মানে মজায় মজায় আইয়ে। ও কিতা কইলা আপনে? মালপত্র তো কুনু মাত কথা আছিল না। হ্যাঁ, আপনে নয়া করি আবার ইখান ইস্যু তুললা কেনে? আবার হরমুজ, তুই কথা মাতস না কেনে? কিতা কইতাম আর চাচা, আম্মার কথা আপনে হুনইন না জানো? আমরার মালপত্র লাগতো না রে বাবা। তে তো বালা কথা। এক কাম করি, হরমুজ আলীর বিয়ার বাদে ফুড়িগুতার এখান বিয়ার ব্যবস্থা করিলে বালা এগু দামান দেখিয়া দিলাইমু। ফুড়ি বিয়া দিতাম তো বালা কথা। ই হকির চকি দেখিয়া দিও না, দিলে লন্ডনি দামান দেখিয়া দিও আনিয়া। অইছে রে গো আম্মা, তুমি এক মাতো আরক মাত হারাইও না। অইছে রে বাবা, বাদ দে। তোর মার মাথাত এখান তো না আরখান মারতেও আছে। অইছে, যাও, রাইবার বেটার লাগি বাদ দে, ব্যবস্থা করো, যাও। রাইবার বেটা খাইয়া যাইবা, যাও। ইটার আর দরকার নাই। না, না। চা তো খাইছি। না, না, ইটা খাইয়া যাও। যাও, রেডি করো। চা অতটা করি যখন কইরা, চা খাইয়া যাই, মিল খাইছি। আচ্ছা, খাইবা নে। এ বেটা, তুই বই রইলে কেনে? রাত এক কথা রেডি করো, কি যা, যাও। বড় বউ, ও বড় বউ, কই গো? আল্লাহ মাবুদ, উন্দালো থাকলে জুয়াব দেইন না। এমন কান্না সব বাচ্চাই। ও গো, হুনো। মাই, ডাকো কেনে? ডাকরাম বেটা, বউয়াইন্তর লগে বুঝতাম করি। আর হুনছাই, অউ যে রায়বারর লগে মাতছস নি? অয় গো মাই, রায়বারর লগে আমার মাত অইছে। বেটায় কইছে খালি আমরা কাজী সাব রাখতাম। অইছে রে বাবা, কাজী সাব আমরা রাখমুনে। আচ্ছা, বিয়ার বাজার উজার ইতা শেষ করছো নি? ওটা শেষ করো আগে করো। ও মাই, তুমি ইতা লইয়া টেনশন করিও না। বাজারো টুকটাক বাকি আছে, ইতা আমি অউ যাইরাম দোকানো করিলিমুনে। আর মাইজম ভাই সাবরে কইয়া আইতা। তুই যা রে পুত, আমি তারে পাঠাই দাও। আচ্ছা মা। ও ভাই। ও ভাই। কিতা রে? কিতা কররা, ভালা আছো নি? আর কইস না রে ভাই, বিয়া খাম, বিয়ালি খাম। তো দেখলাম বারো জঞ্জাল, বুঝছস? ওই অত খাম দি খোয়া মতো না। বিয়া খাম অইলো কি বিয়াল্লিশ খাম, বুঝছো নি? এটা দায়িত্ব আছে না নি? ও দায়িত্ব থাকি আইলাম আর কি, তুমার ফুড়ির বিয়া করি কথা, বুঝছো নি? এরে, আমি তুমারে কতখান আগুয়ে দিতাম পারি, কতখান তুমারে, মানে বুঝো না নি, যতখান দিতাম পারি দিলাম আর কি। ওই রে ভাই, তুই ঠিক কথা কইছস, বুদ্ধি দিয়াও সাহায্য করা লাগে। বউ, কই গো? দিতায় নি চা? আম্মা, আচ্ছা, আচ্ছা। দরকার আম্মা। বাটাইলে না আমার তো। চা যাই কি গো বুয়াই? চা খাইতে না নি? কিলা খাইতাম চা? তুমার লাগি এক কাপ দিছে। আমার কপালো চা আছে নি? আমি তো লইয়া আইলে চা খাইলাম অনে। তুমার কুন্তা আনছি না তুমার লাগি। ওই ছেলে মানে আসিস না। বউ। কইতাম কিতা? আমারে তো রীতিমতো অপমান করা অইছে। চা এক কাপ আনিয়া। এরে চাচা, হাল্লায় তো বেজাল লাগাইয়া। ভাবির গেছে তো চা চাইছইন মাইয়ে বাক্কা আগে। তুমি তো অখন মাত্র আইলায়। ওই, ওই, ঠিক আছে একবারে। ওই রে বা, আমি কোন সময় কইতাম? ধর তুই খা রে বা। খাইলা? খাইতাম নি? ওরে বা, খা। অখন যদি রিপিটিং খাই, বিষর লাখান লাগবো। না, আসলে কইছলায় নি তুমি চার কথা? ওই বেটা, আমি কইছি আমার বউরে চা দিতো। তে, হুনিয়াও তে আরেক কাপ লইয়া আইতো পারে। ইচ্ছা করলে পারে না নি? ফুয়ার বউরে তো অলাউ দেখতো। খাইলিতাম নি আমি? খাইলাও, খাইলাও। আমি আবার অউ চাটা যদি সামনে থাকে, লোভ সামলাইতাম পারি না। আচ্ছা, লোভ সামলাইতাম পারি না। আমি দোকানো যাইরাম। তোরা কিনাকাটা তো বাকি আছে না, অখানটা শেষ করি। আচ্ছা, যাও। ভাবি, হ্যাঁ? এক কাম করো, আমারে আনিয়া আরেক কাপ চা দেও। আচ্ছা, দিও। আচ্ছা। ওই, ওই, বেশি গরম দিলাইছো, হাউকা পাইতে আইতে। আচ্ছা গো, লাড়ো, লাড়ো। ওই, লাড়তাম। না, ফাঁকা ফাঁকা। ও ভাবি, ভাবি, ও ভাবি, ভাবি, ও ভাবি, ভাবি। কিতা ছোট আপা? অত সময় ধরি ডাকলাম, কেউর কানো কামাইলো না। এখন দেখি দুইওজন একলগে আইলায়। কাম আছিল নায় নি? এখন তো কাম শেষ অইছে, আইছো। অনো আমার লাগি ভাত আনিয়া দেও লই, আমি খাইতাম। ও ছোট আপা, তুমার তো কুনু কাম নাই, তুমি গিয়া চাইরটা লইয়া খাইলাও না। কিতা কইলায়? আমি লইয়া খাইতাম? অনো আনিয়া দিবা, আমি খাইমু। মাই গো মাই, দেখরায় নি, তারা দুইওজনে আমারে একলা পেয়া কিলা মাতরা। তুমরার মুখ বেশি লাম্বা অই গেছে, নায় নি? আমি যাইরাম আম্মার গেছে। ও আম্মা! আম্মা! এরে, ও ভাই, চাও চাইন, কইরাম, অউ যে চুবাই চুবাই খাইন যে গরুর আড্ডি, বিস্কুট আর কি, আছে নি, থাকলে দিবায় নি একখান। চাচা, আছিল, কিন্তু কি এখন নাই, খাইলাউক্কা। ওই, এখন টাটা পড়ি যিবো বুরু মিয়ার কপালো, না থাকলে আর কিতা অইবো, খাইলেই। চিনিও মনে হয় ঘরো নাই। ভাই গো, খাইরাম। পাইবে কিলা রে ভাই? খাইলা, হুদা খাইলা। ইতা হেজা অকলে খাই নিছইন। না, হি খাইমু, না খাইয়া যাইমু নি, আইছি যখন খাইমু। আর তুমার ঘরো তো ইতা ডেরি থাকার কথা। আমিও তো কই, তুমার কিতা ফুরাই গেল নি? ওই, হেজায় খাইলিছে তুমার ঘরর। চাচা, আমরারে কুনতা কইরা নি? না, তুমার টানরে কইরা না, কইরা আমারে। তুমি তাইন অইলায় গিয়া জমিদারর ফুড়ি, জমিদারর ফুয়ার বউ। বাপ রে বাপ, জমিদারর আখড়া। ইয়া আল্লাহ, অউ দেখো, কিরা নাই বেটি, কিরা নাই। বিস্কুটর মাত চলের। আমি কিরা খাইতাম পারি না, দাঁতো লাগি যায়। বুঝছো নি, বাদে বেদনা করে আমার। কিরা উরা খাইতাম নায়। তুস, গরুর আড্ডি। জি না চাচা, ইগুন আমি আপনার লাগি আনছি না। ও আম্মা, তুমি আগে আমার বিচারটা করিয়া দেও। বিচার? তোর আবার কিতা বিচার করতাম বেটি? কিতা অইছে? আমি অগুন চকুত দেওয়াত আছলাম। দুইও ভাবিরে কইছি ভাত লইয়া দিতা। তারা কইরা আমি নিজর আতে ভাত লইয়া খাইতাম। আচ্ছা আম্মা, তুমি কওছাইন, তারা তিনো ভাইর বউ থাকতে আমি কিতার লাগি ভাত নিজর আতে লইয়া খাইতাম? গুড! এরে, বুয়াই গো, ঠিক কথা কইছে। তুমি আল্লার তিন বান্দি তুমি খাটাইতায় করি, তাই খাটাইতো। তারা আবার তাইরে ভাত লইয়া দিত না। ইতা তো মানিয়া নেওয়া যাইতো নায়। ইতা তো পুরা জুলুম চলের তুমার উপরে। দেখ রে ভাই দেখ, আমি কুন সুখে আছি, কি জাত দুর্যোগখানার মাঝে আছি, বুঝছস নি? আমার ফুড়িয়ে এক কাম করের, কইছে, তারা মুখো তুলি আমার ফুড়িরে ভাত দিলে কিতা অইতো নে? যাও গো, যাও, আর বাহাদুরি করতায় নায়। কাইল আমার ফুড়ির বিয়া, কাইল যাইবোগি। দেখমু, কার লগে তুমি তাইন লড়াই করো, দুজখ তৈরি করছো, দুজখ। দেখিয়া ছাড়মু, দেখিয়া ছাড়মু। খান্নাসর বাইচ্চা, খবিস। ইতা মা দিলে বাপ অয় না, আর বাপ দিলে মা অয় না। ইতা আমার কইলজারে জ্বালাইয়া খাইলা, বুঝছস নি? আমার কইলজাত আগুন ধরাইছে। আর তিনো ফুয়া, তিনো ফুয়া মাউগর পাল্লায় একবারে লাড্ডু, একবারে লাড্ডু তাইন তাইন। ও বুয়াই, কইরাম ই যে উঠলা এক হইজতর মাঝে, বুঝছো নি? হইজত দিয়া লাভ অইতো নায়। ফুয়াইন কই, তারারে বাহরি, তারারে কও, ও ফুড়ির লগে যে বিয়াদবি করছে, তুমি তো আবার মা, কইতায় পারো, বুঝছো নি? না কইলে আবার সমস্যাত পড়বায়, বুঝছো নি? ওরে ভাই, তুই ঠিক কথা কইছস। দেখো, জমিদারর ফুড়ি, বারোই আইরা না। ওগো, ও মাইজম বউ, হুরু বউ, ও ভাই আও, মনু কই রে? এই মনু, ও ভাই আয় চাই, ও দে। কিতা গো মাই, কিতা অইছে? অত ডাকাডাকি কররায় কিতার লাগি? আমার কপাল, আমার কপাল অইছে, কপাল আমার মাথা। কিতা অইছে? তুমি না কইলে বুঝমু কিলা? তোরে কইতাম, তোরে কইতাম, তোরে কিতা কইতাম? এই, এই খান্নাসর ফুড়িন, তুমরা দুইওগুয়ে আমার ফুড়িরে লইয়া ভাত দিলায় না কেনে? কেনে দিলায় না? আইজ বাদে কাইল বিয়া, কেনে দিলায় না? আমি অত কামো আছলাম আম্মা, তানরে কইছি চাইরটা লইয়া খাইলিতা, ইখান কওয়া কিতা আমার দুষ অইছে নি? ও নো! এরে দুষ অইছে না নি? দুষ অইছে না নি? ফুড়িগুতারে তুমরা মুখো তুলিয়া খাওয়াইতায়, কাইল তাইর বিয়া, হি? আদর করতায়, সুহাগ করতায়, আর তুমরা কিলা কইলায় গিয়া লইয়া খাইলাও, অতা কিতা ঠিক নি? দেখ রে ভাই দেখ, আমি কি জাত দুজখর মাঝে আছি, তুই তোর নিজর চউখে দেখিয়া যা। এই খান্নাসর ফুয়া, হি? তোর হুরু ভাইর বউয়াইন্তে পারে না নি মুখো তুলিয়া বাদ দিত? কত বড় কথা কইল আমার ফুরিরে। ও মাই, তারা তো কর গো, তারার তো কাম আছে। তাই চাইরটা ভাত লইয়া খাইলিলো না কেনে? অয়, অয়, তুমি একবারে ঠিক কথা কইছো। ও ছোট আফা, নিজর আতে চাইরটা লইয়া খাইলিলায় না কেনে? ও আম্মা, হুনরায় নি বড় ভাবিয়ে কিতা কইরা? তারা তিনোজন ভাবি থাকতে আমি কেনে নিজর আতে ভাত লইয়া খাইতাম? কওছাইন তুমি। দেখো, চুরর সাক্ষী ডাকাইতে কিলা দিরা। এই বেটি, হুন, আমি তোরে লইয়া খাওয়াইমু, তারা খাওয়াউক না। আমি তোরে খাওয়াইয়া তার বাদে তোরে বিয়া দিমু। আর আমি আমার নিজর আতে লইয়া খাওয়াইমু। কিতা কস রে ভাই? ও, ঠিক কথা কইছো গো বুয়াই, ঠিক কথা কইছো। কথা একটু আছে, নিজর বল বল আর পরার বল সম্বল। নিজর আতে খাওয়াইকো, নিজর আতে লওয়াইকো। এরে, এরে হরো, খান্নাসর ফুড়ি তুমি না, আমার চউখর সামনে থাকি হরো। হরো থাকি। আম্মা, আমি খাওয়া যাইরাম, ধরো কা, আমি নিজে খাবো, খাইলাম। দেখরায় নি, কত বড় সাহস। এই, তোর বউ ওলা ফাঁকা আছে, আমার এত ফাঁকা দেয় আমি নাকি? ও মাই, হারাদিন যদি বউয়াইন্তর লগে খালি Kate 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 করো, মাইনষে হুনলে কিতা কইবো? এই গুলামর ফুয়া, আমি মাইনষর খাইনি যে মাইনষর কথায় চলতাম? হি? তুই আমারে কিতা দেখাস? আমার ঘরও ঠিক নাই, ঘরও ঠিক নাই। ওই, ওই, আগে ঘর ঠিক করা লাগে, ঘরো শাসন থাকা লাগে, ঘরো আগে সবটা মিকতে অইবো, বুঝছো নি? এরে বুয়াই, তুমি ঘর ঠিক করো, বুঝছো নি? আমি আবার যাইগি যেন, বুঝছো নি? এরে চাচা, কাপটা দিয়া যাইন তে। ওই দেখ, তুমরার কাপ লইয়া যাইরাম গি নি? আমি মনে করছি আরো কাপও পাই না নি খাইলাই। বিস্কুটও দেখা দিলাই না। এই, যা চাই, তুই ঘরো গিয়া ভাত খাও, আমি আইলাম। যা, আমি আইয়া খাওয়াই। মাই গো মাই, কত বাটপার তুমি রে বাবা। খান্নাসর ফুড়ির জামাই, ফকরানি বেটির ফুড়ির জামাই, সন্ত্রীর দামান। এরে গো মাই, ই হারাদিন যে চিল্লা চিল্লি করো গো, তুমার শরীর খারাপ করবো। বুঝছো না কেনে? খালি বউয়াইন্তর লগে লাগালাগি করো। তোর বউয়াইন্তে, এই তিনো বউয়ে মিলিয়া, আর তুমরা তিনো ভাইয়া, আমার জান খারাপ করলায়। খান্নাসর বাচ্চা। তুমি গো মাই হুনো, আমার কথা হুনো। তারারে একটু বুঝাইয়া বাঝাইয়া তো চলতায় পারো গো মাই, তুমার তো বয়স অইছে। বাপ রে বাপ, আমি বুঝাইতাম, ইতা কিতা ফিরিস্তানি, মুখো চকলেট দেবো। হর, হর আমার সামনে থাকি, হরিয়া, তুমারে গো মাই, বুঝছো নি, কেউ বুঝাইয়া পারতো নায়। আমি কইছি হরিয়া, বাড়ি যাইয়া ফাঁকা সেটা আমার আমারে উপদেশ দে, আমারে বুঝে। বিসমিল্লাহির রহমানির রহিম। অইলো মখতসর ভাবে বিয়া, এখন দেখি যে হাজানি হাজাইছে, ফিস দিবার লাগি হকলেউ অতা করে। কই বা আতর আলী, মনু মিয়া, ও সোনা মিয়া, কই বা, আমি আইছি। আসসালামু আলাইকুম কাজী সাব। ওয়ালাইকুম আসসালাম। হকলতা রেডি নি? আমার আবার তরস তো আছে, আমি আরো বিয়াত যাইতাম। চিন্তা করইন না জানো কাজী সাব, আমরা ঘরোয়া পরিবেশে বিয়া, অত ঝাই ঝামেলা নাই। না, হাজানি দেখিয়া তো ঘরোয়া পরিবেশে বিয়া মনো অর না, জাক জমক ভাবে বিয়া দিরায়। না, তেমন কিচ্ছু নায়, আমরার একমাত্র বইন নানি। ওই বুঝলাম, বুঝলাম, হকলেউ ফিস কম দিতা। আটো, ঘরো আটো। ও ছোট বউ, ও ভাইজান বউ, সুন্দর করি ছোট আমারে হাজাইয়া দেও, তাইন নু হউর বাড়ি যাইতা। আল্লাহ, আমারে তো আমার ফুড়ি কিলা গিয়া রইবো, পরর বাড়ি কিতা খাইবো, কিতা অইবো, আল্লায়উ জানইন। ইয়া আল্লাহ, আমার আতর আলী কই রে, আমার মনু গেল কই, সোনা মিয়ারেও তুকাইয়া পাই না। ও বেটাইন, তুমরা আগ বাড়ো বে, দেখো, কাজী আইরা নি, দামান নার নি, আল্লায়উ জানইন। কেউর খুঁজ নাই রে বা আল্লাহ, কেউর খুঁজ নাই। তারা ছাড়া আমার ফুড়ি বিদায় করতে পারলেউ বাঁচবো, তারা ছাড়া বাঁচবো। আল্লাহ, আমি মা, আমি কিলা বরদাস্ত করমু, আমি কিলা বরদাস্ত করমু। ইয়াল্লা, ইয়াল্লা, আম্মা, কান্দিও না, কান্দিও না। ছোট আফারে দেখরানি কত সুন্দর করি হাজাইরাম। কাজীও আইরা, দামানও আইরা, দেখরানি কত সুন্দর। আমার ননদগুতা হউর বাড়ি যাইবো। এটা কি আর সুখর আর কুনতা আছে নি আম্মা? আমার ফুড়ির লাগি আমার কলিজা ছিড়ি যার। আমারে কইয়া থাকবায় কিলা গো পুত, কিলা থাকবায়? ও মা, ইলা কান্দিও না, কান্দিও না, পারে না। অলক্ষী লাগবো, বুঝইন না নি? কথা ঠিক আছে তো? ঠিক আছে, ঠিক আছে। ইয়াল্লা। ও অলি ভাই, অত কম মিষ্টি লইয়া যাইতায়, বিয়া বলিয়া কথা, এর শরম করের না নি? ও মিষ্টি যে লইছি, ওগুনও বেশি। আমরারে কুনতা দের না কিতা, সায় সম্পদ? ও আম্মা, ই রাস্তার মাঝে ইতা কিতা লাগাইলায়? দেখ রে বাবা, দেখ, বাড়িতও যন্ত্রণা, রাস্তাতও যন্ত্রণা। ও মরুদ্দিন ভাই, কুনু সুরত ম্যানেজ করো, অখন যাই। এখন আনিলাইছি যখন, ওগুন লইয়া যাই। বিয়ার বাদে হরমুজ আলীয়ে লইয়া যাইবো নে বেশি করিয়া। ও আব্বা, তাড়াতাড়ি আটোতে, আমার পাওয়া বিষ করের। ওই, ওই, তাই পাও বেদনা করে। তুমি আও, তুমি আও, তুমি আও, তুমি আও, সময় যার। তারা অপেক্ষা। ইয়া সুবহানি কাদির। বিয়া বাড়ি না মরা বাড়ি? বুঝলাম না। ফিরাই না, আমার আগে, আইবার আগে কাম লইলিল তারা। ও মনু আক্তর সোনা, কই রে? বুয়াই, ও বুয়াই, বুয়াই গো, কিতা বিষয়? আমার কথা দেখি তারার একবারও হামার না, না শেষ করিল, খাইলিল আমারে থুইয়া। আমারে থুইয়া খাইলে আল্লার গজব পড়বো। ও কইলাম, ও বুয়াই, ও মনু আতর সোনা, বুয়াই গো, বিষয় কিতা? ই গুটা মানষে মাতের না, হি? মাতের না? আসসালামু আলাইকুম। সালামু আলাইকুম। ওয়ালাইকুম সালাম। এ তো বিয়া শেষ অইছে না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কুনু অসুবিধা অইছে না? না, না, কুনু অসুবিধা নাই। ভাইসাব, কিতা কইতা চাইরা, অখান একটু কউক্কা। কিতা রে আতর? ভাইসাবে কিতা কইতো? হি? এরে, আমি কিন্তু তালেও নাচি না। বিয়া খাওয়াত আইছি। আমার রিজেকো ফিফড়া তুলিও না। না রে বা, তুমার রিজেকো ফিফড়া উঠতো নায়। আপনারারে কইরাম, যেহেতু আমরার ঘরোয়া পরিবেশে অনুষ্ঠান, জি অয়। আপনারা দয়া করি ভিতরে আইউক্কা। ইয়া, আপনারা আইতে তো কুনু সমস্যা অইছে না? জি না, জি না, কুনু অসুবিধা অইছে না। আইউক্কা। কিলা কিলা যাইমু? কাজী সাব কইছে। কাজী সাব পাক্কা আগে আইছইন ঘরো। আইউক্কা। আইউক্কা, আপনারা আইউক্কা। আইউক্কা, আইউক্কা। কাজী সাব আইছইন। ইয়া। ঘরো হতো। আইউক্কা, আইউক্কা। এই, আইউক্কা, আইউক্কা। আল্লাহ। সোনা মিয়া। ও আম্মা, কান্দিও না গো, দামান নু আইছে। ও, সোনা মিয়া। ও, আগে বয়স বলতে বেটা। ও না, ও মার বুয়াই। ইতারে দেখি টানিয়া নিয়া ঘরো হারাইলে। আমারে একবার কইলেও না বুলে আইও ঘরেদি। ওই, ওই, কইবে কিলা, তোর তো আমার বিবেক নাই। আমার বিবেক আছে রে বউ। আমি আইছি বিয়া খাইয়া যাইতাম। খুব ভালা অইছে। আমি মনে করছি মনে হয় শেষ করি দিছে। ও বুয়াই। আম্মা। ও আম্মা। এখান কথা কইতাম আছলাম গো। কিতা গো? আপনার শরীর ভালা আছে না নি এমনে? আসুন। জি, ও আম্মা, কইছলাম আর কি, কয়েকটা দিনর লাগিয়া রানি, আমি আর মাইজম বউ, আমরা বাপর বাড়ি একটু নাইওর যাইবার লাগিয়া। ছোট বউ থাকবো, কুনু সমস্যা নাই, আমরা ইয়ালে দরকার অইলে বেটি যাইবো। হ্যাঁ? তুমরা যাইরায় বাপর বাড়ি, আমার সেবা যত্ন করতো কে? জি অয় আম্মা, আমি তো আছি আপনারে দেখার লাগি। তারা আওয়া বাদে নাইলে আমি যাইমু নে। বাপ রে বাপ, দেখরায় নি? আমার ফুড়ির বিয়া রইলো না এবো 10 দিন, এর মাঝে তুমি যাই সবে মিলিয়া সাল্লা করি বাপর বাড়ি যাইতায়। যাও, ঘরো যাও, হরো আমার চউখর সামনে থাকি, খান্নাসর বাইচ্চাইন, চৌধুরীর ফুড়ি, হরো। আমার সামনে থাকি, আমার চউখর সামনে থাকি হরো, খান্নাসর বাইচ্চা। ভাই গো ভাই, ছত্রি অই গেছে। কিলা বাপ, কিলা বাপর বাড়ি যাইতা। আমার ফুড়ি বিয়া দিবা। এর লাগি তো কই। কিতা গো বুয়াই, কিলা নাচো? আর কইস না রে ভাই, আমি যে তালর মাঝে আছি, খান্নাসর বাইচ্চাইন্তে, জানোস নি, নবাব সিরাজউদ্দৌলার লগে মির্জাফরি লাগাইছে। মির্জাফরি? ওই, নবাব সিরাজদৌলারে তো মির্জাফরে মির্জাফরি করিয়াউ মারলো। তে অউ মির্জাফর কিতা তুমার ঘরো অখন লাগি গেছে না নি? হায় রে হায়। ওই রে ভাই, তিনো বউয়ে সাল্লা কররা, বুঝছস নি? কিলা বাপর বাড়ি যাইতা, ইতা মির্জাফরর দল, ইতার কথা কইয়া লাভ নাই। মাই গো মাই, কি জাত গুটি চাল দিছে। আবো 10 দিন অইলো না আমার ফুড়ির বিয়ার, তারা বাপর বাড়ি যাইতো নি। আমি সালেহা বিবি বাঁচিয়া থাকতে কিলা বাপর বাড়ি যাইন দেখমু। মাই গো মাই, ছত্রির ফুড়ি। না, ক্যান্সেল। বাপর বাড়ি যাওয়া ক্যান্সেল। থাকবা, আমার সেবা যত্ন করবা। অত সুজা নি, অত সুজা নি, খান্নাসর বাইচ্চাইন যাইতা গি, যাইতা পারতা নায়। খান্নাসর বাইচ্চাইন যাইতা পারতা নায়। ঠিক কথা কইছো, একবারে খাঁটি কথা কইছো। বাপর বাড়ি, হ্যাঁ, বাপর বাড়ি কিতা গো? বাপর বাড়ি কুন্তা নাই, জামাই বাড়ি অখন সবতা, বুঝছো নি? অখন জামাই বাড়ি থাকি যাইতে অইলে লাশ অইয়া যাওয়া লাগে। ইতা ময় মুরব্বি অকলে কইছইন না নি? ওই রে ভাই, ঠিক কথা কইছো। জামাইর বাড়ি আইন লাল কাপড় পিন্দিয়া আর সাদা কাপড় পিন্দিয়া বার অইয়া যাইন, বাপর বাড়ি যাইতা। ইতা অইতো নায়। সালেহা বিবি বাঁচিয়া থাকতে তাইন বাপর বাড়ি যাইতা পারতা নায়। তাইন অনো মরবা, অনো। ওই, ওই, দিবায় না। কারণ বাপর বাড়ি যাইবো, গিয়া কুসাল্লা লইয়া আইবো। আর অউ কুসাল্লা লইয়া আইয়া তুমার লগে লাগবো, বুঝছো নি? ইতা একটা বেটি না, তুমি গিয়া লগে হরি গু টে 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 কে কে করে না নি? ওই রে ভাই, তুই ঠিক কথা কইছস। কুন দিন ইতারে আমি সাইজ করি দিলাম অনে, পারি না। খালি পারি না, আমার পেটর তিনো ফুয়া এক নায়। তারা বউয়াইন্তর কথায় উঠে বয় নাচে, বুঝছস নি? এর লাগি যাইতা না, অত সুজা নায়। বাপর বাড়ি যাওয়া ক্যান্সেল। ওই, ওই, কিতা কইতায় গো বুয়াই? অখনকুর ফুয়াইন অইগেছইন স্যাটেলাইট। স্যাটেলাইট যেলা ঘুরে, তারা ওলা ঘুরে। তুমার বউয়াইন্তে তারারে ওলা ঘুরার, বুঝছো নি? ও কথায় আছে না নি? বিয়ার আগে থাকইন মার, আর বিয়ার পরে থাকইন বউয়াইন্তর, বুঝছো নি? আমারে কইন আমি বুঝি তালে নাচে, আমি বুঝি তালে নাচাই মানষরে, কও চাইন গো বুয়াই। তুমারে আমি কত ভালোবাসি, তুমার কত সুন্দর ব্যবহার, কত সুন্দর আচার আচরণ, আইলে চা দেও, বিস্কুট দেও, কততা দেও, আমি খাই। হি, আমি কিতা মানষরে তালে নাচাই নি গো বুয়াই? তুই ঠিক কথা কইছস, একমাত্র তুইউ আমারে বুঝস। অউ যে গাঁও ভরা অত হালাইন অকল আছইন, কুনু হালার ফুয়ায় আমারে চিনইন না, একমাত্র তুই চিনস রে ভাই। পান গু আনিয়া দেস আমারে, যেছাতা সাহায্য করস, তারা বুঝে না। ও মাইলে নেউরির ফুরিন, চা দেও না কেনে বে? চা বাদে খাইমুনে রে গো বুয়াই, বুঝছো নি? চা খাইয়াও কিতা করতায়? তুমার ফুয়াইন্তরে আমি পাইলাই, পাইলে আমি কিছু বুঝাইমুনে। আর কিতা বুঝাইতায় গো, তারা হাফর লাখান ওলা ফল দিয়া উঠে, বুঝছো নি? ইতা বেটিন্তে জাদু করি দিছইন, বুঝছো নি? এরে, তুমি কিন্তু বুঝরায় না, তুমার ঘরর চাইরোবায়দি তাবিজ কবজ আছে। ইতা কিন্তু যে জাগা থাকি ফুয়ার বউয়াইন আনছো, ইতার মাঝে যে তাবিজ কবজ করে গো বুয়াই, জাগাত মারিলায় বেত মারিয়া, বুঝছো নি? কামরূপ কামাখ্যা থাকি ইতা, ইতা ওলা আছে ইতা। ইতা কিতা জাদু করিয়া মানে মারিলিবো নি? তুমারে জাদু করিয়া কিতা করতো? তুমি অখন বুড়া বয়সো, তুমার ফুয়াইন্তরে জাদু করিলিছে। বড় লোকর ফুড়ি বিয়া করাইয়া আনছিলাম ফুয়ার লাগি। সুখে শান্তিয়ে চাইরটা ভাত খাইমু রান্দিয়া। সুখে খাইমু কি? অন দেখা যার ফুয়ার বউরে আমি রান্দিয়া খাবানি লাগবো, যে হালত লাগছে। কই গেলায় গো? ও বড় লোকর ফুড়ি। ও জমিদারর ফুড়ি, কই গেলায় গো? ঘরো বইয়া বইয়া কিতা আনতা পারতায় নি? আম্মা, আমি ঘরো কামো আছলাম। ওই বুঝরাম, কুন কামো আছলায়? অউ বয়সো আমি উঠান হুরতাম আছলাম নি? আম্মা, আমি আমার আতর কাম শেষ করিয়া পরে উঠান ঝাড়ু দিলাম অনে। আপনে হুরুনা তুলইলা কেনে? লইছি তো সাধে। ফুয়া তো বিয়া করাইছি বড় লোকর ফুড়ি। তুমি গো মাই ঘরো বইয়া বইয়া তুমার এন্ডাও পারো। ও আম্মা, আপনে আমারে ইলা কইরা কেনে? আমি তো এক এক করি আস্তে আস্তে ঘরর সব কামও শেষ করলাম অনে। ইলা কইলে আর অইতো নায়। কাপড় যে দিছলাম বালটিত ধইবার লাগি, ইখান ধইছলায় নি? ও আম্মা, আমার আতো আরেকটু কাম রইছে। অউ কামগুনতা শেষ করিয়া বাদে আমি বালটি লইয়া যাইমুনে কাপড় ধোয়াত। ইলা কইলে তো আর অইতো নায়। কুন বালা আতর কাম শেষ করতায়, আর কুন বালা কাপড় ইখান ধইতায়, আর কুন সময় রানতায়? আমার ফুড়িয়ে গিয়া ভাত খাইতো, পেটো ভুক লাগি গেছে। কুন সময় তাই কইরাম পেটর ভুক লাগছে, কেউর খবরও নাই, কেউরে পাইরামও না। থাকবো কিলা? বাড়িত নু আনছি বড় লোকর ফুড়ি বিয়া করাইয়া, তুমার পেটর ভুক লইয়া চিন্তা করার কেউ কুনু দরকার আছে নি? আর পেটো ভুক লাগছে, কিতা অইছে? অত চিল্লাচিল্লি কিতা? কিতা অইতো আরবার? 2 ঘন্টা ধরি আমার ফুড়ির পেটো ভুক লাগছে, বেটির কুনু খুঁজ খবর আছে নি? ও আব্বা, আমার আতো থুড়া কাম আছিল, আমি চাইছলাম আতর কামগুনতা শেষ করিয়া পরে রান্দা বাড়া করি। ওই, ওই, বেটি তো ঠিক কথাউ কইছে, আতর কাম শেষ করিয়া রান্দা বাড়া করি, এমনে তো দিব। বাহ, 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 বড় সুন্দর তো সমাধানটা দিলাইলায়। ও আব্বা, আমি আপনারে একটা কথা কইতাম আছলাম। কও চাই গো মাই, কিতা কইতায় কও। আমি একটু বাড়িত যাইতাম, আমার আম্মারে দেখার লাগি আমার যে জানে টানের। আচ্ছা রে, বুঝাইবা এনে। খবরদার, কুনু বাড়িত যাওয়া যাওয়া অইতো নায়। ওই, ওই, তোর কথা অইবো নি? হরমুজ আব্বা মাই যাইবা না তুমি? আচ্ছা আব্বা। ও বেটা হরমুজ। জি আব্বা। হুন রে বাবা, বেটিরে লইয়া তোর হউর বাড়িত নিয়া ঘুরিয়া উরিয়া আয় গি রে। সাফ না করি দিলাম অউ। বেটির লগে তুই যাইবে না। কেনে আম্মা, গেলে কিতা অইছে? কিতা অইতো আবার? তানর শরীলো আগুন লাগি গেছে, বেটিরে তো সহ্যও করতো পারে না। ও আব্বা, ইলা কইন না আম্মারে। কি হুয়াক বাইয়া পড়ের আমার লাগি তান। আল্লাহ রে, তুমরা কিতা লাগাইলায় বাড়ির মাঝে? বাড়িত কিতা শান্তিতে থাকতে পারতাম না নি? বুঝছি, বাড়িত শান্তিতে থাকতে পারতাম না নি। হুয়ার পর হুয়া দি অইছো নায় নি? হায় রে হায়, আমারে কইন আমি বুঝি তালে না। যেবায় নাচাই হবায় নাচেছে, আমার দোষ কিতা? আমার অনো দোষ আছে নি? এরে, এরে মনু মিয়া, আর কত বাজার বইতায় রে বাবা, কও চাই? গিয়া দেখগি, গিয়া দেখগি, তুমরার তোর ভাইর বউ আইন আর তোর বউ মিলিয়া তোর মার লগে যেতা আরম্ভ করছে, এমনে বরদাস্ত করার মতো নায়। বুরু মিয়ার কইলজা বারি যায়, ইতা বরদাস্ত করবো নি? এমন লাগা লাগছইন রে বাবা। ও বা চাচা, ইটা তো আমরার ফ্যামিলির ব্যাপার, তুমার ই বিষয়ে মাতার লাগি কে কইছে? কে কইতো আবার? আমার বিবেকে, আমার বিবেকে নাইলে কেন কওয়াইলো আইছে? হ্যাঁ, আমার একটা বিবেক আছে না নি? আর বিবেক কিতা? এরে, বিষয়টা তো আমার নায়, বিষয়টা তো তোর মার বেটা, এর লাগি আমি কইরাম। ও, মাইর জ্বলে না মইর জ্বলে, আর দাই বেটির সেরাত্তি উঠে। ও বা চাচা, আমার মাইরে লইয়া তুমার চিন্তা করা লাগতো নায়। তে কে গিয়া করতো? এই, আমি ছাড়া তুমরার আর কেগু আছে রে? আমি বুরু মিয়া তো তুমরা সবটা দেখতাম। দেখতায়, দেখতায় না আমার মাইরে তুমি তালে নাচাইতায়? নাচলে নাচবো, বেতালে নাচিয়া তো রে বাবা লাভ নাই। ই কথা আমি কইরাম না, তোর মায় কয় আলো আর বেটা। কিতা? মাইয়ে কওয়াইরা? আমি অখনউ যাইরাম মাইর গেছে, গিয়া আমি তানরে জিগাইমু। এরে রে ও চাচা, আমরার ফ্যামিলির ব্যাপারে তুমি কিন্তু নাক গলাইবায় না। অউ তুমারে আমি লাস্ট ওয়ার্নিং দিলাম, কথাখান মনো রাখিও। এরে, ও ভাই হুন চাইন, আমি এখান কথা কই তোরে। তুই যে আমারে চউখ দেখাইরে, আমারে চউখ দেখাইয়া যাইরে তোর মারে জিকা করতে, তোর মারে জিকা করলে তো অখানউ পাইবে, কিন্তু আমি তোর নলেজ অখানে দিলাম, তুই বুঝস না নি? দিছি এর কারণে যে তুই সহজে বুঝিলিতে, আর আমার কথা তুই বুঝরে না, না নি? এরে রে ও চাচা, তুমি মনো করো নি তুমার তালে আমি নাচমু? এরে হুনো, তুমি কিতার লাগি আমরার বাড়িত যাও, ইটাই মনু মিয়ায় বালা করি জানইন। অতটা বুঝো যুদি, তে তালে নাচতায়, বেতালে নাচিয়া ই সমাজ নষ্ট কররায় কেনে? এক কাম করো, তে অউ বউ তিনোগুরে দিতগারা দেও, বুঝছো নি? দিতগারা দিলাও। আর মার মুখ বায়দি ফিরিয়া চাও, বুঝছো নি? ফিরিয়া চাও। দেখরায় নি বেটার হালত? আস্তা গাউরে তালে নাচার, আর অখন আইছে মনু মিয়ারে বেটায় তালে নাচাইলাইতো। অত বড় সাহস বেটার। ও বড় ভাইসাব, অতদিন তো চিন্তা ভাবনা করিয়া কুন্তাউ মাতলাম না আমরা। অখন কিতা করা যায়, অখানতা কও চাই। অয়, আজকে রাস্তাত বুরু চাচায় আমারে পাইয়া যে কথা কইছে, আম্মায় যুদি ঘরর কথা ইলা বারে কইন, তে আমরা চলমু কিলা? অতা দুঃখে আমার কিতা মনে অয় জানো নি? তুমরারেও কইরাম। জানা অলা কর, আমি আমার বাপর বাড়ি গিয়া বই থাকতাম। ভাইসাব, আমার মাথাত একটা বুদ্ধি আইছে। অয়, অয়, কিতা বুদ্ধি? সবে জিকাইরা, কও না কেনে? অয়, কও। আমি যে বিষয়টা কইতাম আছলাম ভাইসাব, আমরার আম্মায় যেতা ই অবস্থা করার বেটিন্তর লগে, ইলা অবস্থায় রাখা যাইতো না। অবশ্যই না, অবশ্যই না। অখন অউ বিষয়ে আমি একটা মাত মাততাম আছলাম। কিতা মাততায় মাতো না। কিতা বে আয়না? এই, তোর মন খারাপ না কিতা? আমার মন খারাপ নায়, আমার কপালটাও খারাপ। এরে, কপালর উপরে দুষ দিয়া লাভ নাই। আমি বুঝরাম আম্মা তুমার লগে বেশি করিলতা। কিতা করবায়, মানিলাও, আল্লায় যা করে ভালার লাগি করে। থুড়া সহ্য করিলাও। আর আব্বায় কইছইন, কাইল তুমারে লইয়া তুমার বাপর বাড়ি যাইমু। হাছাও তুমি কাইল আমারে লইয়া আমরার বাড়ি যাইবায়? অয় হাছা। আর আম্মারে একটু সহ্য করিলাও। আম্মা যেতা কইন, কষ্ট করি হুনিলাও। কিতা করবায়? শাশুড়ি তো। নিজর মার লাখান দেখো। ইয়া আল্লাহ মাবুদ, এমন রইদ উঠছে, এখান ফাঁকাও কুনুগায় আনিয়া দেয় না। ও মাইলে নেউরি অকল, কই বে, তুমরা উন্দালা হামাইলে বারো না কেনে? বেইল অতখান অইলো, পেটর ভুকে আমার কইলজা উলজা মুড়াইলার, চাইরটা কুন্তা খানি দিতায় নি, আমি খাইতাম না নি বে? ও সুনামিয়ার বউ, আতর আলীর বউ রে, ও আতর আলীর বউ, মনু, ও মনু, তোর বউ কই বেটা? না, তিন বউর মাঝে এগুয়ে হুনে না। এমন মাইলে নেউরি নিতা, নবাব জাদিন, নবাবর ফুড়িন। বাপ রে বাপ, উন্দাল তুলা দিয়া নিরাগি। মাইরে বাচ্চাইটা দিবার উন্নত নাই। আল্লাহ, আমার পেটও ডাটি গেছে। তিন ফুয়া, তিনগুরে কুসাল্লা দিয়া বউয়াইন্তে তাবিজ গলাত বান্ধি দিছইন। বেটিন্তে যেতা কইন, তাইন তাইন অতা হুনইন। উঙ্গা খবিসর খবিস অকল। না, কুনুগুয়ে হুনে না। আল্লাহ, আইজ যুদি আমার ফুড়ি থাকতো, অত বইলে আমারে আনিয়া বাচ্চাইটা খাওয়াইতো। আমার ফুড়িগু গেছি, বিয়া দিলাইছি, আমারে অখন জিগাওরা মানুষ নাই, আমার এমন তকদির। না, আইজকু আর পানিও একটা খাইতাম না, দরকার অয় আমি রোজা রাখমু, রোজা, আর খানি পানি না, না, আমি রোজা রাখমু। ইতা বান্দরর বাচ্চাইন্তর আতর খানি আমি মুখও দিতাম না। মাইলে নেউরি। বাপ রে বাপ, কুনুগুয়ে হুনইন না। ও সুনামিয়া, সুনামিয়া রে, ও সুনামিয়া, দেখো, হুনে নি? কিতা গো, ডাকাডাকি কররায় কেনে? ডাকরাম, তুমার তানর বউয়াইন্তর যে রং রূপ বার অইছে, দেখবার লাগি। এই মাইলে নেওরা, আমার কিতা পেট ফিট নাই নি? বেইল যে অতখান অইলো, আমি কিতা কিচ্ছু খাইতাম না নি? কইলজা উলজা আমার মুড়াইলার গিয়া, আমি না খাইয়া মররাম। ও মাই, তারা কেউ ঘরো নাই গো, খানি দিবো কিলাতে? তিনোগু মরি গেছইন নি, খানি দিবো কিলা কস? কিতা অইছে? কিতা অইতো গো মাই আবার? তিনোজন তুমার উপরে গুসা করি বাপর বাড়ি গেছইন গি। এই, এই মাইলে নেওরা, আমি কিতা তুমরার তিনোগুর বউর প্লেট থাকি আনিয়া ভাত কাড়িয়া খাইলাই নি, যে গুসা করি যাইতাগি? বাপ রে বাপ, যত বড় মুখ না, তত বড় কথা। তে কিতা করতো তে তারা? উঠতে বইতে তারারে গালাগালি করো, আর তারারে বাপর বাড়ি যাইতে দেও না, কিতা করতো তে তারা? আমার অত্যাচারে তারা বাপর বাড়ি গেছে গি না কইয়া। এই, তারার অত বড় সাহস অইলো কই থাকি, এই গুলামর গুলাম? হি? তারা আমারে কইয়া যাইতো আছিল না নি? কত বড় সাহস দেখায় নি, আমারে মুখ দিয়াও জিগাইয়া কইয়া গেল না। তারা নিজে নিজে যায়গি, আর তুমরা নিজে নিজে দিলাও, হি? তুমরা তিনোগুয়ে জানো, আমি কুন্তা জানি না। বাপ রে বাপ, দেখরায় নি, কার হুদ্দা খাইন তেন তেন ঠাকুর চিনইন না। আমার জামাই সম্পত্তি, আমার সম্পত্তি, আমি মরিয়া হারলে তুমরা পাইবায় না। আর দিতাম নায়, কুনুগুরে দিতাম নায়, আমার ফুড়ির নামে দিয়া যাইমু, আমার ফুড়ির নামে লেখিয়া দিয়া যাইমু। খান্নাসর বাচ্চা, খান্নাস। আচ্ছা গো মাই, তুমি যারে ইচ্ছা তারে দিবায় নে। অখন আইও, আমি চাইরটা ভাত দিলাম নে তুমারে। আও। অউ তালা মারিলাম মুখো। সালে হাবিবির এক কথা, আর খাইতাম নায়, ঘরো যাইতাম নায়। অনো বইলাম, বইলাম, মুখ তালা। আচ্ছা গো মাই, তুমার রাগ লইয়া তুমি থাকো, তুমার তালা মারা লইয়া তুমি থাকো। আমি যাইরাম গি বাজারো, আমি বাজারো যাইতাম। দেখলায় নি, গুলামর ফুড়িন গেলা তো গেলা, এর মাঝে আমার পেটর ফুয়া অইয়া হেও আমারে থইয়া গেল গি। আমি কিতা না খাইয়া বই রইতাম নি? বেমারি বেটি, ডায়াবেটিসর রুগী, কই যাইতাম, কিতা করতাম? আল্লাহ, আমার ফুড়ি থাকলে তো আমারে খাওয়াইলো নে, খাওয়াইলো নে। দুনিয়াত আছে নি রে কুনুগু, হ্যাঁ? আমি বেটা অইলাম গি মানষরে পরামর্শ দেই, বালা বুরা মন্দ, কিলা চলতো, কিলা খাইতো। আমার অখন আমি বুঝি তালে নাচাই, অতা দুনিয়াত খায় নি, ইতা খায় না অখন। অখন মানুষে তালে নাচে না। আছইন নি? ওয়ালাইকুম সালাম। এরে, আয়না নি গো? জি অয়। ইয়া আল্লাহ রে মাই, তো কই থাকি? তোর জামাইর বাড়ি থাকি আইলি? অয়, অয়। না নি? বালা, বালা, বালা। বালা, তোর শরীর তোর বালা নি তে? অয়, অয়, বালা আছে। আম্মারে দেখার লাগি জানে টানে, রোজ আইরাম। আইছত যখন বালা কথা, জিও, রাগে আইলে না বালা মুখে আইলে? ই কিতা কও চাচা? রাগে আইতাম কেনে? বালা মনেউ আইছি। আর তাইন আমারে চইত চাউল লই আইছইন। বালা, বালা। না কইরাম বেটি, তোর হড়িয়ে কুনু তোরে যন্ত্রণা টন্ত্রণা দেয় নি? না, না চাচা, যন্ত্রণা দিতা কেনে? আমার হড়ি বালা মানুষ। ওই, ওই, বালা, বালা, তুই তো বালা ফুড়ি, তুই বালা ফুড়ি, তে তোর লগে তো তোর হড়িও বালা থাকতো, আমার বুয়াইও বালা। তো দামান বেটা, কিতা বিষয় বুঝো, কদিন থাকবায় নি বুঝো? না, না চাচা, থাকা যাইতো নায়, বাড়িত কাম কাজ আছে, তাইরে দিয়াউ যাইমুগি। হে? না রে বো, ইখান তো বরদাস্ত করা যাইতো নায়। তুমি অইলা নয়া দামান, আইছো, থাকবায়, বইবায়, খাইবায়, বড় মাছ বাজার থাকি আইনা তুমারে আপ্যায়ন করা অইবো, বুঝছো নি? তুমি যাইতায় গি, হ্যাঁ? না, ইনো মনে অয় কুন্তা আছে। না বা চাচা, ইনো আবার কিতা থাকতো? এরে, আটো সেন আমরা যাইগি। জি, সালাম আলাইকুম। ওয়ালাইকুম সালাম। দামান্দে কিতা কইতো আছিল? হে? তাই কইতে দিল না। আমার গেছে লাগের ইনো মনে অয় কুন্তা আছে, হে? আর নাইলে বেটা নয়া দামান, আইলো, থাকবো, বইবো, খাইবো, কিন্তু কয় তাইরে দিয়াউ যাইতো গি? না রে, আমার মাথায় কাম করের না, আমার মাথায় কাম করের না। না জানিলিলো আমি যে না তালে নাচাই। দেখো সেই কারবার, আমারে যে তিনো বেটিয়ে ফালাইয়া থুইয়া গেলগি, ফুয়াও গেলগি, খাইলামও না, আর অখন না খাইলে চলতামও পারলাম না। আমি কিলা লইতাম, কিলা খাইতাম, এ আল্লায়উ জানে। এ আল্লাহ, পানি লইতাম, পানি লাগি দম জানি। ও দেখো, থইয়া গেছে খাটলর বিচি। মাই গো, চাইরটা বিচি যে খাইবায়, তার উপায় নাই। তারা তারা খায়, তারা তারা ইয়ে করে, পানিও লইতাম। আমার জান চলে না। ইয়া আল্লাহ, ইয়া আল্লাহ, দিলাম নি ফালাইয়া, আর পানিও খাইতাম পারতাম না। না রে সোনা, আরো কিতা কেমনে ফালাই দিমু, আর পড়িয়া মরমু। ইয়া আল্লাহ মাবুদ, আসলে ভুলও করছি। তিনো বউরে যুদি মায়া করিয়া চলতাম, তে ইতা করলো না অনে। আর আমার ফুড়িগেও না, কে আমারে দিত আর কে খাওয়াইতো। না, আমি লইতামও পারতাম না। অউ দেখো, খাটল বিচি থইছে, কিন্তু কইছে না দুইটা রান্ধিয়া খাওয়াউক। আইজ আমার ফুড়িগু থাকলে তো দিল নে, মগও ফালাই দিলাম। পানি এক ফুটা লইয়া খাইবার তৌফিক নাই। আসলে ভুল করছি, বউয়াইন্তরে আমার উচিত আছিল ফুড়িন্তর লাখান মায়া করা। না। ও বড় ভাবি, ছোট ভাবি, মেজো ভাবি, কই গেলায় গো? দেখো আমি আইছি। ও ভাবি। বুঝলাম না। এরে, কই গেলা তারা? তিনো জনর মাঝে দেখি একজনও বারইন না। আমি কিতা কইতাম? দেখো গিয়া তুমার ভাবি অকল আছইন না মরি গেছইন। দুরো, ইলা কইও না। ও আম্মা! আম্মা! ইয়া আল্লাহ, আমার দিনি, মাশাআল্লাহ। আম্মা! আইছস নি রে ফুত? আইছস নি? ভালা আছো? ভালা আছো নি গো? আচ্ছা রে বাবা, আচ্ছা, বাঁচিয়া থাকো। আম্মা, আসলে ভালা আছো নি? আছি বাবা, এই আছি। অত ভালা আছি যে কওয়ার মতো নায়। আর ভাবি অকল কই গেলা? অত সময় ধরি তারারে ডাকরাম, তারা দেখি কেউ বারইন না। মরি গেছইন, সব মরি গেছইন, সব টিকুসা করি আমারে ফালাইয়া থুইয়া বাপর বাড়ি গেছইন গি, মরি গেছইন। আমি কুন্তা পারি না, গেছলাম ভাত চাইরটা খাইতাম, পানি উনি পড়িয়া যে অবস্থা, আমি খাইতাম পারছি না। ইয়া আল্লাহ, এ তো আম্মা আপনার অনেক কষ্ট অই যায়। কষ্ট মানে? আমার তিনো হারামি ভাবি যে গিয়া বাপর বাড়ি বই থাকছইন, আমার মায় ঘরো বইয়া খাইতা কিলা, একলা একলা আর বইতা কিলা? আর আমার ভাইয়াইন কই? ইতা হারামির কথা কইস না গো ভাই। তিন ফুয়া নি, তিন ফুয়া আমি পেটো থইছলাম নি, তিন হারামি পেটো থইছি। তিনোগুয়ে বউর কথায় উঠে বয়, বাপ রে বাপ। বউ অই গেছে গিয়া তারার গলার মালা, বুঝছস নি? কবজ, কবজ, কবজে যেতা কয়, অতা কয়। যেতা মাতায়, অতা মাতইন। আমার কেউ নাই। তুমারে বিয়া দিয়া আমি বুঝলাম আমি কিতা করছি। তুমি থাকলে তো আর আমার ইতা চিন্তা আছিল না। আইছো যখন আমার দামান্দর লাগি রান্ধো বাড়ো, খাওয়াও, বুঝছো নি? আচ্ছা, বুঝলাম আম্মা। তো ভাইসাব অকল গেলা কই? ভাই গো, দুইজন গেছইন দুই বউর লগে হউর বাড়ি। আর সুনামি আছইন দোকানো। তাইন আমার লাগি রইছইন। আম্মা, বিষয়টা তো তারা মোটেও ঠিক করছইন না। আমার লগে ইলান করলে কুটিলিলাম অনে। যা গো মাই, ঘরো যা। দামান্দরে লইয়া ঘরো যা। চা পানি দে, একটা শরবত দে। আও রে বাবা, ঘরো আও। আচ্ছা, আইরাম। আয় গো মাই, আয়। আও। দামান্দ কই যাই বাবা? মাই গো, সবটাউ তো হুনলাম। কিতা করবায় রে পুত? কষ্ট করি তো সংসার করা লাগবো, বুঝছো নি? তর্ক করিও না, মানষে বাদ কইবো। আর কত সহ্য করতাম গো মাই, তুমি কও? সারাটা দিন কাম করিয়া ভাত খানিত গিয়া দেখি ভাত নাই। অখন বুঝগো বইন, সারাদিন তোর ভাবিন্তে কাম করিয়া যখন খানিত গিয়া খানি পায় না, তখন তার আর কিলা লাগে। এখন আমি ঠিকউ বুঝতাম পাররাম ভাই, আমি আর আম্মায় ভাবিন্তর লগে যেতা করছি, ইতা ঠিক করছি না। ও সোনা মিয়া, লক্ষ্মী বাবা, আমার বউয়াইন্তরে খবর দে রে বা, তারা সব আইতো। আমি যতদিন বাঁচিয়া থাকমু, আমার বউয়াইন লইয়া, তুমরারে লইয়া একলগে থাকতাম। আর না রে বাবা, বউত জবরদস্তি করছি, আমি বুঝছি না, আমি না বুঝিয়া ভুল করছি। তারারে জলদি আনা, আমার জানর মাঝে অশান্তি করে, জলদি আনা। আয়না, তোর জামাই কিতা থাকবো নি? না ভাই, তাইন তো কইছইন বিয়ানতে বলে যাইবাগি। মাই গো, তুমি আর চিন্তা করিও না, আমি তারারে খবর দিয়া আনরাম। অয় রে বাবা, তারারে জলদি খবর দে, আমি একদিনে বুঝতাম পারছি, তারা ছাড়া আমি অচল। রে বা, আমারে আঙ্গুল দিয়া তো কেউ সুখী নায়। কিতা রে বুড়িচ্ছা, তুমি দেখি কেনে উবা? ইবায়দি ঘটনা ঘটি গেছে গি। ঘটনা? এই, কিওর ঘটনা? কেমনেদি ঘটলো? কার ঘটনা? কেমনেদি উল্টিলো কও চাইন? কইতে গেলে বউততা। ইবায় গিয়া দেখো গি সালেকা বুয়াই একলা, সব পালাইয়া গেছে গি। এ আল্লাহ, ই কিতা কস বে? পালাইয়া গেছে গি? কেমনেদি গেল? কার লগে গেল? কে গেল বে? এ হাছা কইরে নি? গিয়া দেখো গি, ফুয়ার বউয়াইন, ফুয়াইন, সব ঠিক গেছইন গি। বেটিয়ে বইয়া বইয়া একলা একলা চিল্লার। বেটির খাইছলত বালা নায়। হেই, হেই, কিগিয়ে কইছে বেটির খাইছলত বালা নায়? কিগিয়ে কইছে? ছাত্তি দি বাড়ি আইনু মারিলিমু। যা, যা, যা। যাইরাম গি রে বাবা। ই কিতা কইলো? ইয়া আল্লাহ, ইয়া আল্লাহ, কিতা হুনলাম? বুয়াই বুঝি একলা, এর লাগি তো কই রে, সব তিনটে ফালে উঠি গেছইন গি রে। ওগো, ও বড় বউ, আমার মাইজম বউ, মাইজম ফুয়া, হুরু বউরেও কইরাম, সোনা মিয়ারেও কইরাম। তুমরারে গো মাই, দূর দূর করছি আমি সারা জীবন ভরা। কইনা থাকি, আইজ যত বছর অইছে বিয়া অইয়া আইছো। এই নি নয়া বুঝরাম, কিন্তু আমি মায়া করছি না, খালি শাসন করছি। আমি গো মাই, তুমরা যাওয়ায় বুঝলাম, তুমরা ছাড়া আমি অচল, আমি চলতাম পারতাম নায়। না, না আম্মা, আপনে ইলা কইবা না। আপনে ছাড়া তো আমরাও অচল। সব সময় আপনার কান্দাত থাকার চেষ্টা করি। আপনে যে গালাগালি করইন, ইতা আমরা মনো লই না। যখন বেশি রাগ উঠি যায়, হয়তো আপনার লগে চিল্লাচিল্লি করি। ইতা কুনু সময় কইবা না আম্মা, পারে না। আম্মা, আপনে কাটউক্কা মারউক্কা, আমরা আপনারে লইয়াউ থাকমু। আচ্ছা, আমারে অখানতা কও চাইন, তুমরা যুদি আম্মারে থইয়া থাকতাউ পারতায় না, তে কুন বিবেকে আম্মারে একলা বাড়িত থইয়া তুমরা গেলায়গি? আমি কইরাম রে বইন বিস্তারিত। আমরা ই চাইলটা করছি যে আমরার মার ভুলটা বুঝাইবার লাগি, আমরার ভাইয়াইন্তরে দিছি হরাইয়া, বুঝছো নি? ওই রে বইন, সোনা মিয়া যা কইছে, একবারে সঠিক কথা কইছে। আমরা সবে মিলি পরামর্শ করি এই কামটা কেনে করছি জানোস নি? যাতে আম্মায় তার নিজর ভুলটা নিজে বুঝতা পারে। যাই হোক, আমরা সবর পরিকল্পনাত আমরা সাকসেস অইছি। ওই রে পুত, ওই গো মাই অকল, তুমরার লগে আমি অতদিন যে ব্যবহার করছি, ইটা ভুল করছি, কিন্তু করমু কিতা কও? আমি যখন বউ অইয়া আইলাম, আমার হরিয়ে আমার লগে অউ ব্যবহার করছে। আমার মাইয়ে গফ করছইন, তাইন যখন বউ অইয়া গেছইন, তান লগে তান হরিয়ে অউ ব্যবহার করছইন। আর আইজ আমার ফুরির লগে তাইর হরিয়ে অউ ব্যবহার করের। হুন গো মাই, খারাপ ব্যবহার করিস না। নমাজ পড়বে আর কইবে, আল্লায় তারারে হেদায়েত করতা। ও আম্মা, আমি সবতা মানিয়া নিছি রে গো। তুমার লাখান দোয়া করিও, আমার হরিরে যেন আল্লায় অলা বুঝ দেইন। ওই গো মাই, আমি আল্লার গেছে নমাজ পড়ি দোয়া করি, আল্লায় তুমার হরিরে হেদায়েত দিতা। ও মাই, চিন্তা করিও না, ইতা সব ঠিক অইযিবো। ও আম্মা। ও চাচা, ইলা চাও কেনে? কিতা বিষয়? বিষয় কুনতা নায়। হুনলাম কিতা আর দেখরাম কিতা? হুন রে, হুনা কথা কানো লইস না, যেখান দেখরে ওখান সঠিক। তালে নাচিস না, আর মাইনষরেও তালে নাচাইস না। আরেকখান কথা হুন রে বুড়ি, আমি যতদিন বাঁচিয়া আছি, আমার বউয়াইন, ফুয়াইন, আমার দামদর গুষ্টি লইয়াউ বাঁচিয়া থাকবো। ওই, তে আর আমি ইনো থাকিয়া কিতা করতাম? আমি যাই গিয়া। কেনে চাচা, এক কাপ চা খাইয়া যাইন।